ও মনুষর ফুয়ারে খাইলিছে, মারিলিছে, কোমর ভাঙিলিছে। এর তরে কিতা পাগলা কুত্তায় কামড়াইছে নি বেটি, আমারে ইনো ফালাইয়া পুরা খালো কোমর খান্তা ভাঙিলিছে। ওই রে বা মনুষর ফুয়া, পাগলা কুত্তা দৌড়। ইটা বেয়াদবর বাচ্চার মাত নাই, তোর ব্যবহারর মাঝে কিলান তালি তালি লাগে, বুঝছত নি? ব্যবহার ঠিক করিলা। পাগলা কুত্তা দৌড়াইছে যেন, কিতা করতাম তোমারে? ওই যে রে বাবা, উঠ। গুলামের বেতুলি লাগে। ও মাই গো, আল্লাহ গো। ও মাই গো, মাই। ও গুলামের বুয়া, গোবর মাখি রে। আমার গল্লা হইলে। এ গুলামর গুলাম, এ গুলামর গুলাম, আরো গুলাম। বন্ধুরে তোর ফিরিতে লাশ অইয়া ভাসিলাম নদীতে। আরে মানকুল মান সব হারাইলাম রে। আরে কিতা গান কইতা গো, লবলা জাগাত নাই, বুঝছো না? ইটা তো বহুত পুরানা গান, পাউরি গেছি। সুরুজ আলী ভাই নি? কিতা ওই রে ভাই। ভালা আছো নি? ওই রে ভাই, আল্লায় রাখছইন ভালা। কিতা রে সুরুজ আলী ভাই, পরিবার চলে কিলা, আছে নি ভালা? কিতা রে ভাই, ভালা চলরাম নি, ভালা চলরাম নি, মানি কস কিতা? আল্লায় আমারে অনেক সুখী রাখছইন। আমার এক ফুয়ায় রুজি করিয়া ভালা সংসার চলে, বুঝছো নি? আর ই যেলান শান্তিতে আছি, ওলান যেদিন আল্লায় মরার আগ পর্যন্ত ওলান ফুয়ার কান্দাত থাকিয়া মরতাম পারি, তেমন অখন আত্মা কান্দায় শান্তি পাইমু। কারণ আমার ফুয়ায় যতখান করে, আল্লায় তারে সাহায্য করবা। যাইয়া কি সুরুজ আলী ভাই? আচ্ছা, যাও, আল্লাহর আল্লাহ। আলাইকুম সালাম, যাও। আর মাইনষে খালি কইন, ফুরুতাইন্তে ফুয়াইন্তে বুলে বাপরে পালে না। নিয়ম অইলো কি, শিক্ষা দিয়া বাচ্চারে যুদি তুমি তুলো, তাইলে ও বাচ্চা তোমারে দেখবো। আর যুদি তুমি বাদ শিক্ষা দিয়া তুলো, তে ই ফুয়া তোমারে খাবাইবো কিলান? কিলান খাবাইবো? আইছো নি? বও, অনো বও। এই দেখ না, ব্যাগ দে। এই, ছবি তুল। ফটো তুলো, ফটো তুলো। ওই সামনে যাবি। গরিবর লাগি সরকার আছে রে বা আল্লাহ, বড়লোকর লাগি বড়লোক পয়সাওয়ালা আছে, কিন্তু এই মধ্যবিত্তর লাগি কেউ নাই রে বা আল্লাহ। আমরা বড় অসহায়, আমরা কেউরর গেছে আত পাততাম পারলাম না, কেউররে কইতাম পারলাম না, কেউররে সইতাম পারলাম। আচ্ছা, যাও, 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 যাও। গিয়া কইও আমি দিরাম, বুঝছো নি? আমি ত্রাণ বিতরণ কররাম, সবরে কইও। আল্লাহ, তুমি আমরার একটা উপায় দেও রে বা। আইজ 2 দিন ধরি ঘরো খানি নাই। কেউরর গেছে ত্রাণর লাগি যাইতাম পারলাম না। ত্রাণ পাঠা তো দেখিয়া কেউরর গেছে যাইতাম পারলাম না। আল্লাহ রে, তুমি এটা রক্ষা করো। আও, আও। দেও, ওগু দেও। যাও। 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 ইয়া আল্লাহ রে বা চাচা, তুমি আইছো নি? আমি আরো তুকাইরাম। দে বে, দে, ব্যাগটা দে। আর চাচারে দে ব্যাগটা। এই ছবি তুল। এই বেটা, অনো যাবে। ওলা ছবি তুল, ছবি তুল। অইছে, অইছে, অইছে। যাউক্কা চাচা, যাউক্কা। যাও রে বাবা, যাও। সবরে কইও, আমি দিরাম, ত্রাণ বিতরণ কররাম। হায় রে বা আল্লাহ, দেশো অনেক পরিস্থিতির মাঝে দিলায়। করোনা ভাইরাস, কুনু কাম কাজ নাই, রুজি রোজগার নাই, কিলা চলতাম বা? একটা রাস্তা দেও, উপায় দেও। তুমি আমরারে শান্তি করো রে বা আল্লাহ, মহামারী করোনা ভাইরাস। ইয়া আল্লাহ, জানি না রে বা আল্লাহ কিতা অইবো। আল্লাহ মাবুদ, কেমন কবরো ফালানি ফালাইছে। বাবা, এটা কোনো তো মনে আছে নি? মনে আছে, আটা গাছ মাঝে লবণ কিতা মাররায় তুমি? এমন ঠেলা মারছিলায় আমারে উসমানীত পাঠাইতে পাঠাইতে, টেস্ট করাইতে করাইতে আমার কমরো ধরিলিছে। ও অনো ধরছে। এখন আবার করি যাও। গুলামর ঘরর গুলাম। সকালকে কার মুখ দেখিয়া বার অইছলাম। গুলামর গুলাম, সেদিনকেও আমারে ফালাইছে, আইজকেও তার মুখ দেখিয়া বার অইছি। গুলামর গুলাম, আর ফালাইতে নি, তুমারে ভাই মারি দিমু গুলামর গুলাম। আমার কোমর ভাঙাই। ও মুতু ভাই, আমার কোমর নাই। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من আল্লাহ গো, ই কুন গজব তুমি দুনিয়ার মাঝে সৃষ্টি করলায়, মানুষ না রে বেটা। আল্লাহ, ই কুন বেমার দিলায় আল্লাহ, তুমি অনেক মানুষ, অনেক মা বাবার কুল খালি অইরা, অনেক সন্তান দুনিয়ায় ছাড়িয়া যাইরা। আল্লাহ, আমার দুই সন্তান, আমার ছেলে সন্তানরে তুমি ভালা রাখার তৌফিক দান করিও। আল্লাহ, আমরার গুনার খাতিরে আমরার বাচ্চা কাচ্চারে তুমি মারিও না। আল্লাহ, বেমাররে তুমি শিফা দান করো। আল্লাহ, তুমি ছাড়া আমরার আর কেউ নাই গো মাবুদ। وقل رب ارحمهما كما ربياني صغيرا. آمين. আল্লাহ, কুন বেমার দিলায়। আয় গো ভাই, আয়। ওটা ভূত। আব্বা নি বা? ওই, ও তোর বইন উপরে খেয়াল রাখিস, আমি আইয়ার। আচ্ছা। কুনবায় বাড়ি উড়িয়া যাইস না, বা গেলে ওটা মুখে শুনতে যাইস, বুঝলি? আচ্ছা। আল্লাহ কুন গজব পাঠাইলা দুনিয়ার মাঝে। কিতা গো বইন, তোর মুখ বেজার কেনে, কিতা অইছে? বাবা, ভাই, 2 দিন ধরে খাইছি না, পেটর ভিতরে। কান্দিস না গো বইন, ভাই, আইজকু ধরে তোরে আনি ভাত খাওয়াইমু, একটু বাদে আনি ভাত খাওয়াইমু, একটা ব্যবস্থা করি। 2 দিন ধরে আমার বইন কিতা খাইছে না, বুঝছস নি? এখনো ভাড়া দিল না, হ্যাঁ? এ, ঘুরে। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইজ 2 মাস অইলো তুই ভাড়া দিলে না। যদি তুই এই মাসো 5 তারিখর ভিতরে ভাড়া না দেস, তাইলে তোর ঘর থাকি বার করি দিলাইমু। ভাই, 2 মাস যখন পারছইন, আপনার ঘর ভাড়া ঠিক মতো দিলাইমু। আপনে অখন যাউক্কা, পাইলিবা। আচ্ছা, ঠিক আছে, মনে থাকে যেন, ঠিক মতো দিলাইস, ওকে? হায় রে আল্লাহ, কই যাইতাম আমি, ও বাবা, আইজ দুইটা দিন আমার বইন কোথায় যাইছে? বহুত বড় কষ্টর মাঝে আছি রে বাবা। এ আল্লাহ, তুমি একটা উপায় দেও রে বাবা। আইজ কয়টা দিন ধরি দেশর মানুষ কত অনাহারে আছে, আমি এর মধ্যবিত্ত আছি রে বাবা। এ আল্লাহ, একটা উসিলা দেও রে বাবা। কই যাইতাম? আমার পুরো বইন কোথায় দুইটা দিন ধরে যাচ্ছে। কিতা বে বন্ধু, কিতা অইছে? না বন্ধু, কিলা আই যাই না, বও। কিতা অইছে? তোর মাটি কোন কেনে? না, এমনি ভালা লাগে না। আমি কিতা বুঝলাম না, হ্যাঁ? না রে, এমনি ভালা লাগে। আমার গেছে লুকাইস না বন্ধু। হুন, যদি তুই খাস এক মুঠ, আমি খাইমু এক মুঠ। বুঝছস নি কিতা? আমার গেছে লুকাইস না, আমিও হকলতা জানি। কত লুকাইবে রে, কত লুকাইবে? এই যতদিন ধরি কাম কাজ নাই, বেকার চক্কর দিবে, দেখরাম না। তোর বইন গুতারে দেখছি আমি। মুখেদি চাওয়া যার না। মনো লাগে কুন্তা খাইছে না, কুন্তা খাইছে না। রাস্তার মুখে আমি আটিয়া আইরাম আর তোর বইন গুতার মুখে চাইরাম। চাইয়া আমি বুঝলাম যে না রে, তুই তো অতদিন ধরি বেকার। একমাত্র ফ্যামিলির মাঝে রোজগারি তুই। তোর বাপরে লইয়া তুই থাকতে, তোর বইনরে লইয়া থাকতে। কিলা চলরে, কিলা না। বন্ধু, অউ একটা ব্যাগ লইয়া আইছি রে, আমারে রিটার্ন দিস না। অউ ব্যাগটা রাখ রে বা। কুন্তা নাই। না রে বাবা, তুই আমারে তুই যাই, হুন, হুন আমি কই। না রে বাবা। তুই রিটার্ন দেস যদি, আইজকে থাকিয়া তোর লগে আমার বন্ধুত্ব সম্পর্ক যাইবো, শেষ। আর জীবনে তুই আমারে বন্ধু কইতে পারতে নায়। না রে বাবা, ইলা কইস না, ইলা কইস না। অগুন নে, ইলা কইস না। নে অগুন। ইলা কইস না।